Hello, welcome to Competitive Exams Library. If you want to subscribe to the channel, please subscribe to the channel. And Telegram app, Competitive Exams Library, and search the channel logo to confirm the channel. Today, video is 15th June, second shift, RRB NTPC CBT exam. Memory based question and answer. Motamadriga, Sri Lanka is separated from India by a narrow channel of sea formed by Park Street and Dash. Sri Lanka Bharatdesundi, Irkana Samudrun Dwara, Veer Chebertundi, the Park Chalsandi Dwara, Mario Deni Dwara, Veer Chebertundi, Naitadigaro. Answer Chisarkamaki, Gulf of Manor. So, exactly chapter and a question aladigarante, Sri Lanka and Bharatdesundi, Veer Chesevan Chepi, options low Park Street, Gulf of Manor, Alagamaki Rendunu, Alagi Yudangaita options Icharo, so Rendu Koda, Park Street, Alagi Gulf of Manor, Rendu Koda Mankate, Veer Chedun Jarutundi. Next, who played the Shahnai on 15th August 1947 at the Red Fort? He was the first Indian to greet the nation with his music instrument. 1947 August 15 Yarrakotalo Shahnai vayinchina varu tama sangeetha vayadyanto deshanni abhinandinchina mottamodati Bharatiyudu evaru anaithe adigaro. Answer vachesaruku manaki Bismillah Khan. Alage where is Chinook wind located? Okay, Chinook wind anevi galilu anevi ekkada locate ayi untayi anaithe adigaro. Option batti answer cheyali. Option lo simple ga America ni isthe America avutundi, ledha manaki west of North America aithe answer avutundi. According to the option manam aithe answer cheskovali. Next, which elements are easily cut by knife? A molecule katito solabanga katrinchabadatayi anaithe adigaro. Answer vachesaruku manaki sodium and potassium. Okay, manaki rendu kuda manaki knife tho easy ga cut ayi elements anevi. Next, George Parisi Nobel Prize from which field? Okay, manaki George Parisi vachesariki Nobel bahumathi anaithe gelchukovadam jarigindi. Eena manaki ye rangamlo Nobel bahumathi gelchukunnaru manakaithe adigaro. So manaki George Parisi vachesariki physics bhautik shastramlo anaithe manaki Nobel bahumathi gelchukovadam jarigindi. Next, chemical combination reaction. Okay, manaki rasayana kalayaka pratichariya ani cheppi kinda equations ichi andulo manaki edi anaithe adigaro. Okay, chemical combination ki sambandhinchi manaki a plus b ab, so equation anedi aithe correct answer avutundi. Next, for what purpose green revolution? Okay, haritha viplavam anedi main ga den kosam teeskocharu anaithe adigaro. So haritha viplavam green revolution anedi to introduce the high yielding varieties of cereals to elevate poverty and malnutrition. Pedarikamu mariyu poshakahara lopanni tagginchadam kosam adhika digupadini icche rakalanu trunadaniyalu praveshapettadam anedi ee haritha viplavam green revolution yokka main purpose anedi. Alage IPv4 have how many digits? IPv4 lo enni digits untayanaithe adigaro. Answer vachesariki 0 to 255. Okay, 0 nundi 255 daaka digits anevi dots tho separate chestu aithe untayi, so 0 to 255 anedi answer avutundi. The Appalachian mountains location, manaki Appalachian parvathala yokka sthanam ekkada anaithe adigaro. Answer vachesariki manaki idi kuda North America daggara aithe untundi. Manaki options lo vere evanna isthe ganaka kinda chusukondi, so option batti answer cheyali, mostly North America aithe untundi. Next, in which article President calls the joint session of Parliament? This article of Rashtrapati Parliament Samyutta Samavesan ante iddara sabhyulni manaki pilichi samavesam pedtaru kada, adi ee article related anaithe adigaro. Article 108 related, so exact ga question ela adigaro ide kada anadaithe manaki clarity aithe ledo, related aithe adigaro. Next, ex officio chairman of Rajya Sabha, Rajya Sabha ex officio chairman evaru anaithe adigaro. Answer vachesariki Vice President of India, Bharatadesa Uparashtrapati. Next, what was the capital of ancient Magadha kingdom before Pataliputra? Pataliputra ki mundu prachina Magadha rajyaniki rajadhani edi anaithe adigaro. Answer vachesariki Rajagruha. Next, who developed the nomni culture? Okay, manaki nomno culture ni evaru develop chesaro ani adigaro. Answer Carolus Leonus. Alage Tulsidas born in which state? Manaki Tulsidas ee rashtramlo janmincharo anaithe adigaro. Answer vachesariki Uttar Pradesh. అలాగే 7 ఇంజన్స్ దట్ డ్రైవ్ ద పిఎం గతిశక్తి. ఓకే, మనకి పిఎం గతిశక్తికి సంబంధించి 7 పిల్లర్స్ అయితే ఉంటాయి కదా, ఆప్షన్స్లో కొన్ని ఇచ్చి అందులో కానిది ఏది లేదా మనకి పిల్లర్ అయింది ఏది అని చెప్పి రిలేటెడ్ అయితే అడిగారు. మనం బడ్జెట్ వీడియోలో డిస్కస్ చేసాం కదా, పిఎం గతిశక్తిలో 7 పిల్లర్స్ ఉంటాయి. ఆ 7 ఏంటి అంటే రోడ్స్, రైల్వేస్, ఎయిర్పోర్ట్స్, పోర్ట్స్, మాస్ ట్రాన్స్పోర్ట్, వాటర్వేస్ అండ్ లాజిస్టిక్ ఇన్ఫ్రాస్ట్రక్చర్. సో 7 గుర్తుపెట్టుకోండి, ఆప్షన్ బట్టి మనం ఆన్సర్ చేయాలి. Who got Shanti Swarup Bhatnagar Award 2021? 2021 సంవత్సరానికి సంబంధించి Shanti Swarup Bhatnagar Award ఎవరికి లభించిందని అడిగారు. అకార్డింగ్ టు ద ఆప్షన్ ఆన్సర్ చేయాలి, ఎందుకంటే ఈ అవార్డు అనేది దాదాపుగా చాలామందికి అయితే మనకి ఫిజిక్స్ అని మనకి మ్యాథ్స్ అని ఇలా డిఫరెంట్ క్యాటగిరీస్లో చాలామందికి అయితే అవార్డ్స్ అయితే ఇస్తారు. సో డిపెండ్స్ ఆన్ ఆప్షన్ మనం ఆన్సర్ చేయాలి. నెక్స్ట్, వెన్ డిడ్ బ్రిటిష్ కాంకర్డ్ అవధ్? మనకి బ్రిటిష్ వారు అవధను ఎప్పుడు స్వాధీనం చేసుకున్నారు అని అయితే అడిగారు.
ఆన్సర్ వచ్చేసరికి 1956లో స్వాధీనం చేసుకోవడం జరిగింది. హూ గాట్ 2021 యువ పురస్కార్ అవార్డ్ ఫర్ హిస్ బుక్ బర్నింగ్ బుక్. ఓకే, మనకి తన పుస్తకానికి సంబంధించి తెలుగులో మిస్టేక్ పడింది ట్రాన్స్లేషన్ అనేది. ఈ బర్నింగ్ బుక్ అనే పుస్తకానికి సంబంధించి 2021 మనకి యువ పురస్కార్ అవార్డ్ సాహితీ పురస్కారాలు ఉంటాయి కదా, అందులో యువ పురస్కార్ అవార్డు అయితే ఈ బర్నింగ్ బుక్ అయితే రావడం జరిగింది. ఈ బర్నింగ్ బుక్ ఆథర్ ఎవరు అంటే మనకి మేఘా మజుందార్. నెక్స్ట్, విచ్ వన్ నాట్ బిలాంగ్స్ టు కర్ణాటక మ్యూజిక్. ఇది కర్ణాటక సంగీతానికి చెందిన కాదు అని చెప్పి కింది వాటిలో కొన్ని తబలా, ఈ విధంగా మనకి కొన్ని ఇన్స్ట్రుమెంట్ ఇచ్చి కర్ణాటక మ్యూజిక్కి సంబంధం లేనిది ఏంటి అని అయితే అడిగారు. సో మనకు ఆప్షన్స్ వేయడం లేదు కాబట్టి ఆప్షన్ బట్టి ఇది కూడా ఆన్సర్ చేయాలి. సో కర్ణాటక మ్యూజిక్ రిలేటెడ్ చూసుకోండి. నెక్స్ట్, గాంధీ రౌలట్ సత్యాగ్రహ ఇయర్. గాంధీ రౌలట్ సత్యాగ్రహ సంవత్సరం ఎప్పుడని అయితే అడిగారు. సో రౌలట్ సత్యాగ్రహం అనేది 1919 అయితే రావడం జరిగింది. నెక్స్ట్, బ్లాక్ చైన్ టెక్నాలజీ ఇంట్రడ్యూస్డ్ బై విచ్ ఐఐటి. ఓకే, ఏ ఇండియన్ ఇన్స్టిట్యూట్ ఆఫ్ టెక్నాలజీ మనకి బ్లాక్ చైన్ టెక్నాలజీని అభివృద్ధి చేసింది అని అయితే అడిగారు. ఆన్సర్, ఐఐటి కాన్పూర్. అలాగే తాంగ్తా డ్యాన్స్ విచ్ స్టేట్. ఓకే, తాంగ్తా డ్యాన్స్ అనేది ఏ రాష్ట్రానికి సంబంధించింది అని అడిగారు. సో క్వశ్చన్ ఎగ్జాక్ట్గా ఎలా అడగకపోయినా రిలేటెడ్ అయితే అడిగారు. తాంగ్తా డ్యాన్స్ వచ్చేసరికి మనకి మణిపూర్ స్టేట్కి సంబంధించింది. ద నేషనల్ ట్రైబల్ డ్యాన్స్ ఫెస్టివల్ ఇస్ బిలాంగ్స్ టు హెల్డ్ ఇన్ విచ్ సిటీ. జాతీయ గిరిజన నృత్యోత్సవం ఏ నగరంలో జరిగింది అని అయితే అడిగారు. సో ఈ నేషనల్ ఫెస్టివల్, ఇది నేషనల్ ట్రైబల్ ఫెస్టివల్ అనేది మనకి రాయ్పూర్ ఛత్తీస్గఢ్లో అయితే జరిగింది. నెక్స్ట్, విచ్ ఈజ్ నాట్ ఏ మొఘల్ రిలేటెడ్ బుక్స్. ఓకే, మొఘల్ రిలేటెడ్ పుస్తకం కానిది ఏమిటి అని చెప్పి ఈ విధంగా అర్బర్నామా, అలంగీర్నామా, జహంగీర్నామా, మనకి షహనామా అని చెప్పి అయితే ఇవ్వడం జరిగింది. సో నాకు ఎగ్జాక్ట్గా ఐడియా లేదు. సో మనకి ఆప్షన్ బట్టి మనకి మీరు ఆన్సర్ తెలిస్తే కనుక కింద కామెంట్ చేయండి. నెక్స్ట్, ఫుడ్ ఫర్ వర్క్ ప్రోగ్రామ్ వాజ్ ఇంట్రడ్యూస్డ్ ఇన్ ఇయర్. ఓకే, మనకి పనికి ఆహార పథకాన్ని మొట్టమొదటిగా ఏ సంవత్సరంలో ప్రారంభించారు అని అయితే అడిగారు. ఆన్సర్ వచ్చేసరికి మనకి 1977. విచ్ ఈజ్ ఇండియాస్ 40th వరల్డ్ హెరిటేజ్ సైట్. భారతదేశం యొక్క 40వ ప్రపంచ వారసత్వ ప్రదేశం ఏది అని అడిగారు. సో ఏ రాష్ట్రంలో ఉంటుంది అని అయితే అడిగారు. ప్రదేశం వచ్చి డోలవీరా. మనకి ఏ రాష్ట్రంలో ఉంటుంది అంటే మనకి గుజరాత్. నెక్స్ట్, SCST రిజర్వేషన్ గివెన్ టు వీకర్ సెషన్ ఆఫ్ ద సొసైటీ ఇన్ కాన్స్టిట్యూషన్ కన్సిడర్ యాజ్. ఓకే, మనకి SCST వాళ్ళకి అయితే వీకర్ సెషన్కి మనకి ఇచ్చేవి ఏదైతే ఉంటాయో మనకి రిజర్వేషన్స్ అనేవి మనకి దేని ద్వారా మనకి కన్సిడర్ చేస్తారు, ఫండమెంటల్ డ్యూటీసా, మనకి రైట్సా, DSDP ఆదేశక సూత్రాల 5th షెడ్యూల్ అని చెప్పి అయితే ఆప్షన్స్ ఇచ్చారు. ఇది కూడా నాకు ఎగ్జాక్ట్గా ఐడియా లేదు. ఒకసారి ఎగ్జామ్ రాసిన వాళ్ళు ఉంటే, ఆన్సర్ తెలిసిన వాళ్ళు ఉంటే ఒకసారి కామెంట్ చేయండి. నెక్స్ట్, విచ్ ఫెస్టివల్ ఈజ్ నాట్ సెలబ్రేటెడ్ ఇన్ మజూలీ. ఓకే, మజూలీ రిలేటెడ్గా మనకి కొన్ని ఫెస్టివల్స్ అయితే జరుపుకుంటారు కదా, అందులో మనకి ఆప్షన్స్లో ఇచ్చి ఇందులో కానిది ఏంటి అని అడిగారు. అకార్డింగ్ టు ద ఆప్షన్ మనం ఆన్సర్ చేయాలి. మనకి సబ్స్క్రైబర్స్ చెప్పిన దానిపై అయితే రాజ్ పర్వ్ అనేది అయితే కాదు, ఇదైతే ఆన్సర్ అవుతుంది. కొంకణ్ మిలిటరీ ఎక్సైజ్ హెల్డ్ బిట్వీన్ విచ్ టూ కంట్రీస్. కొంకణ్ మనకి విన్యాసం ఏదైతే మిలిటరీ విన్యాసం ఉందో ఇది ఏ రెండు దేశాల మధ్యలో జరుగుతుంది అని అడిగారు. ఇండియా మరియు యునైటెడ్ కింగ్డమ్. అలాగే చక్మా రిఫ్యూజీస్ కేమ్ ఫ్రమ్ విచ్ కంట్రీ. చక్మా రిఫ్యూజీస్ అనేవాళ్ళు ఏ దేశం నుండి వచ్చారో అని అయితే అడిగారు. ఆన్సర్ వచ్చేసరికి బంగ్లాదేశ్. ఓకే, ఇన్కేస్ ఆప్షన్లో బంగ్లాదేశ్ లేకపోతే అప్పట్లో బంగ్లాదేశ్ ఈస్ట్ పాకిస్తాన్ అనేవారు కదా, ఈస్ట్ పాకిస్తాన్ కానీ బంగ్లాదేశ్ కానీ ఆన్సర్ అవుతుంది. నెక్స్ట్, జ్యుడిషియల్ రివ్యూ అడాప్టెడ్ ఫ్రమ్. జ్యుడిషియల్ రివ్యూ అనేది మనకి భారతదేశం ఏ దేశం నుండి అడాప్ట్ చేసుకుంది అని అయితే అడిగారు. ఆన్సర్ వచ్చేసరికి యుఎస్ఏ, యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికా. అకార్డింగ్ టు ద వరల్డ్ బ్యాంక్ లీస్ట్ విలేజ్ పాపులేషన్. ఓకే, ప్రపంచ బ్యాంక్ నివేదిక ప్రకారం అత్యల్ప గ్రామీణ జనాభా కలిగిన దేశం ఏది అని అయితే అడిగారు. ఇది కూడా నాకు ఆన్సర్ ఎగ్జాక్ట్గా ఐడియా లేదు, ఒకసారి మీరు కూడా చెక్ చేసుకోండి. ద జనరల్ థియరీ ఆఫ్ ఎంప్లాయ్మెంట్ ఇంట్రెస్ట్ అండ్ మనీ బుక్ ఆథర్. ఓకే, ఈ పుస్తక రచయిత అడిగారు. ఆన్సర్, జాన్ బైనార్డ్ కీనీస్. ఓకే, లేదా జేఎం కీనీస్. మోర్ రెయిన్ఫాల్ డ్యూ టు నార్త్ ఈస్ట్ మాన్సూన్స్. ఈశాన్య ఋతుపవనాల వల్ల ఎక్కువ వర్షాలు ఎక్కడ కురుస్తాయని అయితే అడిగారు. ఆన్సర్ వచ్చేసరికి తమిళనాడు స్టేట్లో అయితే కురుస్తాయి. హయ్యెస్ట్ ఆర్క్ బ్రిడ్జ్ బై ఇండియన్ రైల్వే. ఓకే, మనకి ఇండియన్ రైల్వే నిర్మించిన హయ్యెస్ట్ ఆర్క్ బ్రిడ్జ్ ఎక్కడ ఉంది లేదా ఏ నది పైన ఉంది అని అయితే అడిగారు. ఎక్కడ ఉంది అంటే జమ్మూలో ఉంది, ఏ నది పైన అంటే మనకి చీనాబ్ నదిపైన అయితే నిర్మించారు. విచ్ స్టేట్ బెనిఫిట్ ఫ్రమ్ గ్రీన్ రెవల్యూషన్. హరిత విప్లవం వల్ల ఎక్కువ లాభపడిన రాష్ట్రాలు ఏవి అని అయితే అడిగారు. ఆప్షన్స్లో మనకి రాష్ట్రాల కాంబినేషన్స్ అయితే ఇచ్చారంట. యాక్చువల్గా కరెక్ట్గా చెప్పాలంటే ఈ హరిత విప్లవం వల్ల పంజాబ్, హర్యానా, ఉత్తరప్రదేశ్ రాష్ట్రాలు అయితే ఎక్కువగా బెనిఫిట్ అయితే పొందాయి. అకార్డింగ్ టు ద ఆప్షన్ మనకి ఏ రెండు స్టేట్స్ కాంబినేషన్ ఇస్తే దాన్ని బట్టి ఆన్సర్ చేయాలి. ఎక్కువగా అయితే పంజాబ్, హర్యానా అయితే బెనిఫిట్ అవ్వడం జరిగింది.
నెక్స్ట్ సర్కిల్ డయామీటర్ 16 ఇచ్చి సర్కిల్ యొక్క ఏరియా వృత్తము మనకి వ్యాసార్థం ఇచ్చి మనకి వైశాల్యం కనుగొనమండం ఈ విధంగా నెంబర్ సిరీస్ కానీ క్షేత్రగణితం మెంజరేషన్ రిలేటెడ్గా అయితే క్వశ్చన్స్ అయితే వచ్చినాయి అన్నారు. మనకి షిఫ్ట్ చూసుకుంటే పేపర్ కొంచెం తేడాగా అయితే ఉంది, ఎందుకంటే బెంగళూరు జోన్ మనకి కట్ ఆఫ్ కూడా లెవెల్ 6 చూసాం కదా, మనకి ఎక్కువ కట్ ఆఫ్ అయితే ఉంది కాబట్టి ఫిల్టర్ చేయడం కోసం మనకి పేపర్ అయితే టఫ్గా అయితే ఇవ్వడం జరిగింది. సో రివ్యూ చేయడానికి క్వశ్చన్స్ గ్యాదర్ చేసినప్పుడు కూడా నాకు చాలా కొంచెం డిఫికల్ట్ అయితే అనిపించింది. సో చాలా వరకు ఆన్సర్స్ కూడా ఇంకా క్లారిటీగా తెలియలేదు. మనకి గూగుల్ పక్కన పెట్టుకుని వెతికినప్పటికీ కూడా కొన్ని కొన్ని క్వశ్చన్స్ అయితే క్లారిటీగా అయితే తెలియట్లేదు. ఓకే, పేపర్ అయితే టఫ్గా ఉంది, మేబీ రేపు ఎల్లుండి కూడా కొంచెం వరకు మనకి బెంగళూరు జోన్స్కి సంబంధించి అయితే పేపర్ టఫ్గా రావచ్చు, లేదా పేపర్ ఈజీగా ఇస్తే కట్ ఆఫ్ అనేది ఎక్కువ ఉంటుంది, రెండింటిలో ఏదో ఒక ఆప్షన్ అయితే ఉంటుంది. సో జాగ్రత్తగా ప్రిపేర్ అవ్వండి రేపు ఎల్లుండి ఎగ్జామ్స్ ఉన్నవాళ్ళు. అలాగే మీ ఎగ్జామ్ అయిపోయిన తర్వాత మిస్ అవ్వకుండా కూడా ఏదైనా యూట్యూబ్ వీడియో కింద క్వశ్చన్స్ కామెంట్ చేయడం కానీ ఇన్స్టాగ్రామ్లో నాకు సెండ్ చేయడం కానీ మర్చిపోకండి. ఓకే, సో ఇది ఈరోజు వీడియో అనేది. వీడియో నచ్చితే లైక్ కామెంట్ షేర్ చేయడం మర్చిపోకండి. మరిన్ని వీడియోస్ మిస్ అవ్వకూడదు అనుకుంటే తప్పకుండా ఛానల్ని అయితే సబ్స్క్రైబ్ చేసుకుని పక్కన ఉన్న బెల్ మీద క్లిక్ చేసి ఆల్ అనే బటన్ మీద ట్యాప్ చేసినట్లయితే కొత్తగా వీడియో అప్లోడ్ చేసినప్పుడు మీకు నోటిఫికేషన్ వస్తుంది. అలాగే మనకి టెలిగ్రామ్ ఇన్స్టాగ్రామ్ లింక్స్ అనేవి డిస్క్రిప్షన్లో ఇచ్చాను. లింక్ వర్క్ అవ్వకపోతే డైరెక్ట్గా యాప్స్లోకి వెళ్ళి కాంపిటేటివ్ ఎగ్జామ్స్ లైబ్రరీని సెర్చ్ చేసి మన ఛానల్ లోగో చూసి కన్ఫర్మ్ చేసుకుని మీరైతే జాయిన్ అవ్వచ్చు. ఓకే, థ్యాంక్స్ ఫర్ వాచింగ్.